அற்புத தெய்வ சக்தியை இவர்கள் அடைந்தால் பாரத தேசம் খুব কষ্ট অইয়া আছি। আপনারা যদি সাহায্য করইন, তে আমরা সাহায্য পাইতাম। আমরা এলাকার মানুষ খুব কষ্ট করছি পানি ভোগান্তিতে। এ মিলন, মিলন। কিতা বে, তোরে তো কল দেই, কল ধরস না কেনে? আর এখন কয়টা বাজে? কুন সময় যাইতে? কুনানো যাইতাম? কুনানো যাইতাম মানে? ফাতলামির একটা সীমা আছে বেটা। তুই কইতে তো কুনানো যাইতাম। কেনে, কালকে পিকনিকো যাইতাম, সব কিছু রেডি করা লাগতো নায় নি? সব কিছু রেডি মানে? বাজার খরচ, গাড়ি বায়না দেওয়া, এগুন কে করতো তুই ছাড়া? একটা কথার জবাব দে চাই আমারে। আইজ যুদি তোর ঘরর মানুষ না খাইয়া উপাস থাকে, তুই কিতা তারারে উপাস থইয়া বিছনাখান দি পিকনিকো যাইবি নি? তোর কথার আগামাথা আমি বুঝলাম না। আমার ঘরর মানুষ উপাস থাকতো কেনে? এমসিএস চ্যানেল খুলিয়া দেখলাম, চাইরো মুখায় বন্যা অর। মানুষ না খাইয়া, না ঘুমাইয়া দিন কাটার। আর আমরা শহরো থাকায় কত সুখে আছি। তুই ক চাই, আমরার পাশর গ্রামর মানুষ বন্যার কারণে অনাহারে মরের। আমরা এমন সময় পিকনিকো যাইতাম, বিষয়টা হাস্যকর লাগে না? হাস্যকর লাগতো কেনে? বন্যা দিছে কেটায়? আল্লায়। উদ্ধার করবা আল্লায়। ইখানো আমরার কিতা করার আছে? আমরার অনেক কিছু করার আছে। এক কাম কর, তুমরা যাওগি, আমি যাইরাম না। যাইতাম নায় কইলে অইবো নি? তুই না গেলে আমরা কেউই যাইতাম নায়। সব টেকাটা জলো যাইবো। আর পিকনিকো গেলে এই টেকা জলো যাইতো নায় নি? তোর উদ্দেশ্যটা কিতা? আমারে খুলিয়া ক চাইন। আচ্ছা, আমরার পিকনিকর মোট বাজেট কত? প্রায় 15,000 টেকা। অউ 15,000 টেকা দিয়া যুদি বন্যার্ত অকলরে থুড়া খাদ্য কিনিয়া দেই, তারার ক্ষুধা মিটাই, ক চাই টেকাটা জলো যাইবো নি, না ভালা অইবো? কথাটা একবারে মন্দ কইছত না, তবে সবর লগে মাতা লাগবো। চল। এই, সুন্দর করি বান্ধ দে। আচ্ছা ভাই, দেরাম। কিতা বা বন্ধু, কিতা কররায়? অউ তো বন্ধু, পতাকা লাগাইরাম। দেখরায় নি, কত বড় পতাকা। খালি অখানো নায়, আরো অনেক জাগাত লাগাইরাম। ই পতাকাটা লাগাইয়া লাভটা কিতা বন্ধু, কও চাই? ইখানো লাভ লসর কুনু কথা নায় বন্ধু, আমার ফেভারিট দলর পতাকা আমি লাগাইতাম নানি? মানুষে জানতে অইবো নানি আমি কুন দল সাপোর্ট করি। আচ্ছা বন্ধু, কও চাই, পতাকা অগুন বানানি তুমার কত টেকা খরচ অইছে? ধরো সবটিয়ে মিলাইয়া 5-6 হাজার অইবো। অউ পতাকার তলে 6,000 টেকা খরচ করিয়া তুমি কিতা তৃপ্তি পাইছো নি বন্ধু? এ কিতা কও বন্ধু, বহুত তৃপ্তি পাইছি। হুনো বন্ধু, এ পতাকা লাগাইয়া যে তৃপ্তি তুমি পাইছো, ইটা অইলো ক্ষণিকর তৃপ্তি। মানে? তুমার দল যখন খেলাত আরি যাইবো, তখন তুমার মনও ভাঙ্গি যাইবো। তখন সময় এ তৃপ্তি আর তুমার মনর মাঝে থাকতো নায়। বন্ধু, মিলনে ঠিক কথাই কইছে। আইজ যুদি বন্ধু এ পতাকার তলে 6,000 টেকা খরচ না করিয়া বন্যা দুর্বৃত্ত মানুষরে যুদি সাহায্য করতায়, দেখলায় নি, অউ তৃপ্তি সারা জীবন তুমার মনর মাঝে থাকলো নে। আর নিজরে গর্বিত মনে অইলো নে। দেশে ও দশে তুমারে সম্মান করলো নে। বন্ধু, তুমার কথার মাঝে যুক্তি আছে, আসলে আমি বুঝতাম পারছি না। আমরা সব সময় সব কিছু বুঝতাম পারি না, আর বুঝতাম পারি না বিধায় আইজ আমরার দেশ, দেশর মানুষ এত পিছলামি আছে। আউকা, আমি সবাইরে উদ্দেশ্য করি কইরাম, আমরা সবাই হাতে হাত মিলিয়ে, কাঁধে কাঁধ মিলিয়ে বন্যা দুর্গতদের পাশে দাঁড়াই। তাদের সাহায্য ও সহযোগিতা করি। আপনার ক্ষুদ্র সাহায্য করতে পারে তাদের ক্ষুধা নিবারণ। আসুন, সবাই মিলে মানবতা ও বিবেকের পরিচয় দেই।